ప్రతి గృహము కుసుమహరుల నిలయమే, ప్రతి హృదయం కుసుమహరు నివాసమే. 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 ప్రతి గృహము కుసుమహరుల నిలయము కార్యక్రమంలో భాగంగా ఈరోజు పాత గుంటూరు పట్టణం బాలాజీ నగర్ కుసుమహర వీధిలోని కుసుమకుంజిలో నిరంతరము కుసుమహరుల గీతాలాపనలతోనూ లీలానందములతోనూ మునిగి తేలుతున్న వారి గృహమును కుసుమహరుల చిత్రపటములతో వివిధ భంగిమలలో తయారు చేసి కుసుమహర నామం వివిధ రకములుగా అనేక రంగులతో మలచి రూపొందించి వారి గృహమును కుసుమహర దేవాలయముగా మలచిన గొప్ప శిల్పులు. అట్టి గృహమును దర్శించి నిత్యము కుసుమహరులు తిరుగుతున్నట్లుగా కలిగే అనుభూతిని పొంది వారి కృపను పొందాం రండి. శ్రీ హరగోపాల్ గారు, వారి సోదరి పెండ్యాల కనకలత గారు, కీర్తిశేషులు పెండ్యాల సీతారామయ్య గారు, శ్రీమతి శేషమ్మ గారి సంతానము. శ్రీ సీతారామయ్య గారు, శ్రీమతి శేషమ్మ దంపతులు వారి చిన్నతనంలో ప్రభు హరనాథ్ని రాధానగరంలో స్వయముగా దర్శించుకొని హరనాథుని ఆశీస్సులు పొంది మధుర కవిగా ప్రసిద్ధికెక్కి అనేక పాటలు రచించిన మహాపురుషుడు. శ్రీమతి శేషమ్మ గారికి ప్రభు హరనాథుడు భయపడకమ్మా, నేను ఎల్లప్పుడూ నీతో ఉంటానని అభయం పొందిన ధన్యజీవులు. ఉదయము కుసుమహరులకు చేయు ప్రభాత సేవలో పాల్గొందాం రండి. ప్రభాత సమయమురా కుసుమహర ప్రపంచమును తిలకింపుమురా. ప్రభాత సమయమురా కుసుమహరమును తిలకింపుమురా. శుభప్రదంబగు నీ ముఖ పద్మము చూడ జగతి వాంఛించెనురా. శుభప్రదంబగు నీ ముఖ పద్మము చూడ జగతి వాంఛించెనురా. ప్రభాత సమయమురా కుసుమహర ప్రపంచమును తిలకింపుమురా. జగద్బాంధవుడు పుట్టుచు తొలిచూపుగా నిన్ను కనకోరెనురా. మోగమ్మొనెత్తి ప్రసన్నత దీవింపగా వలయునిక మేల్కొనరా. ప్రభాత సమయమురా కుసుమహర ప్రపంచమును తిలకింపుమురా. ప్రభాత సమయమురా కుసుమహర ప్రపంచమును తిలకింపుమురా.
శుభప్రదంబగు నీ ముఖ పద్మము చూడ జగతి వాంఛించెనురా. శుభప్రదంబగు నీ ముఖ పద్మము చూడ జగతి వాంఛించెనురా. ప్రభాత సమయమురా కుసుమహర ప్రపంచమును తిలకింపురా. ప్రభాత శ్రీ గోపాల్ గారు ఆధ్యాత్మిక తల్లిగా ఎంచుకున్న కుసుమహర్ల భక్త కోటిలో ప్రథమురాలైన శ్రీమతి విమలామ్మ గారి చెప్పిన హర్నాథుని లీలలను నిత్యము మన్నం చేసుకొంచు ఆ మాత చెప్పిన మార్గములో తమ జీవితములను నడుపుకొంచున్న ధన్యజీవులు. విమల తల్లి ఆ రకంగా బాబా పాదాలు కడిగిన ఆ నీరంతా కూడా తాగేది. ఆ రోజు మొత్తం కూడా భోజనం అనేది చేసేది కాదు. బాబా ఉన్నంతకాలం అట్లా చేసింది. చెట్టు చివరికి బాబా వెళ్ళిపోయిన తర్వాత ఆహారం తీసుకోవడం పూర్తిగా మానేసింది. చిక్కి శల్యం అయిపోవటం మొదలెట్టింది. అప్పుడు బాబా రాసిన ఉత్తరాలను బట్టి, అమ్మా ఈ శరీరం నీది కాదు, ఆ శరీరం నాది, నా శరీరాన్ని నీకు అప్పచెబుతున్నా, జాగ్రత్తగా చూసుకో, దానికి కావాల్సిన ఆహారం అంతా కూడా ఇస్తూ ఉండమని చెప్పి బాబా బలవంతం చేసి తినిపిస్తే ఆహారం ఇష్టం లేకపోయినా తీసుకోవడం మొదలెట్టింది. బాబా కృష్ణగుజ్జులో ఉండగా అన్నట్ట విమలమ్మ చూపించి, నా తల్లికి సకల సిద్ధులు లభించాయి. కారణం ఏంటంటే శ్రీకృష్ణ చరణామృతం ఆమెకి దక్కింది అని. ఆ సిద్ధులన్నీ విమలమ్మ కలిగి ఉన్నా ఎప్పుడు కూడా బయట పెట్టేది కాదు. ఎందుకంటే బాబా మీద దృష్టి పోయి ఈమె మీద దృష్టి పెరుగుతుందని. సరే, లక్ష్మీ శంకర్ అనే ఆయన గుజరాతీ భక్తుడు, గుజరాతీ ఆయన బాబాని ఇదివరకు చాలా తర్వాత దర్శనం చేసుకున్నాడు. కలకత్తాలో ఒక మహమ్మదీయుడి దగ్గర పనిచేస్తున్నాడు. ఆయన కలకత్తాలో ఉన్నాడు. ఆయన గుజరాతీ వాళ్ళు బాబాని చూడటానికని ఇష్టపడుతున్నారని విమలామ్మ ఇంటికి వచ్చాడు. వచ్చి నాకు బాబా బాగా తెలుసు, నేను తీసుకెళ్తాను అన్నాడు. అని బయలుదేరుతుండగా భగవాన్ దాస్ బాబా అయిన విమలామ్మ తన దగ్గర ఉన్న బాలగోపాలుడి ఫోటో చిన్నది, అది ఆ లక్ష్మీ శంకర్ చేతికి ఇచ్చింది బాబాకి ఇవ్వమని. వీళ్ళు బొంబాయిలో సోనామికలో దిగినప్పుడు బాబా ఇంటికి వెళ్ళారు. బాబా గబగబ వచ్చేసి, మా అమ్మ నాకు ఆస్తి ఇచ్చింది ఏది అంటూ ఆ పెట్టెల్లో నుంచి ఆ బాలకృష్ణుడు బొమ్మ తీసుకుని ఫోటో హృదయానికి హత్తుకుని మా అమ్మ నాకు ఇచ్చిన ఆస్తి అనుకుంటూ వెళ్ళాడు. ఆ తర్వాత సోనామికలో ఉండే అన్నీ అయిన తర్వాత వీళ్ళు మళ్ళీ తిరిగి వస్తున్న సమయంలో బాబా లక్ష్మీ శంకర్ ద్వారా 2 ఫోటోలు పంపించాడు. ఒక ఫోటో నరోత్తమ్ దాస్ గారికి, అంటే విమలామ్మ చెల్లెలు పెనిమిటికి, ఒక ఫోటో ఏమో విమలామ్మకి. విమలామ్మకి ఇచ్చిన ఫోటోలో బాబా ఒక్కడే కూర్చుని ఉన్నాడు. నరోత్తమ్ దాస్ ఇచ్చిన ఫోటోలో బాబా అమ్మ ఇద్దరు ఉండి మాతాజీ జపం చేస్తున్నది కూడా ఉంది. ఆ ఫోటో ఇచ్చాడు. ఈ విమలామ్మకు ఒక్క బాబా ఉన్నది. దాని కింద రాశాడు, అమ్మా లివింగ్ ఫోటో అని రాశాడు. దాన్ని బట్టి అర్థం చేసుకోవచ్చు లివింగ్ ఫోటోలో అర్థం ఏమిటో, సజీవమైన ఫోటో. విమలమ్మ అదే రకంగా ఆ ఫోటో భావించుకుంది, ఆ ఫోటోకే సేవ చేసేది. అమ్మ ఆ ఫోటోకి అర్థం చేసేటప్పుడు
ఒక గ్లాసుడు పాలు అట్లా బాబాకి అర్పణ చేసేది. ఆ గ్లాసుడు పాలు తీసుకునేది. అమ్మా భోజనం అది పెట్టవేమమ్మా, ఒక పాలే చెప్పి పెట్టావంటే మై గోపాల్ ఇది ఇన్ఫాంట్ చైల్డ్. ఇన్ఫాంట్ చైల్డ్కి ఏం కావాలి? పంచపట్టిపాలన పర్వనాథుడు భోజనాలు గుండెలు అక్కల్లా. వాడికి కావాల్సింది పాలు, ఆ మిల్క్ వాడికి అప్పచెప్పేది. అట్లాగా వాడిని పసివాడి కిందే చూసుకుంది. ఆ ఫోటోకే విమలామ అర్చన చేసుకునేది. బాబా బొంబాయి వచ్చినప్పుడల్లా, ఈ కృష్ణగుంజికి వచ్చినప్పుడల్లా విమలామ పూజ చేసుకుని ఈ ఫోటోకి ఆ పాదాలను కళ్ళగద్దుకునేవాట బాబాయే తన ఫోటోకి. ఆ ఫోటోకి సాష్టాంగ నమస్కారం చేసేవాట. మరి దీంట్లో కూడా అర్థం ఏంటో మనకి తెలియదు, బాబాకే తెలియాలి. ఆ ఫోటోకే ఎందుకు చేసేవాడు అనేది, ఆ ఫోటోకి అంత ఎందుకుంది. వాళ్ళు ఆ ఫోటోలన్నీ కూడా చాలా ప్రచారంలోకి వచ్చాయి, చాలా మందిరాల్లో ఉన్నాయి. బాబా ఒక్కడే ఉంటాడు. ఎవరైనా బాబా ఒక్కడే ఉన్నాడు మాతాజీ ఏదమ్మా అంటే ఇన్ఫాంట్ చైల్డ్, వాడికి భార్య ఏమిటి అసలు నా పొందా, పసిపిల్లాడికి భార్య ఎక్కడ ఉంటారని. ఆ తర్వాత విమలామ్మకి ఓల్డేజ్లో రోజులో ఒక మందిరం కట్టించి ఆ మందిరంలో బాబా విగ్రహం కాకుండా ఈ ఫోటోని అక్కడ పెట్టి దానికి అర్చనలు జరగాలనే కండిషన్తో అక్కడ ఇచ్చేసింది. ప్రతి నెల కూడా పాలకి అయ్యే ఖర్చు మనీ ఆర్డర్ చేసేది. ఆ బురోచికి బాబాకి పాల నైవేద్యం పెట్టడం. అట్లాగా ఆ తల్లి ఆ పఠాన్ని అర్చన చేసుకునేది. అట్లా ఇంట్లో విమలామ వాళ్ళ సొంత ఖర్చు మీద బాబా విగ్రహం తయారు చేయించింది. ఇప్పుడు సోనాముఖిలో మీరు చూస్తున్నారే బాబా సమాధి మీద ఉన్న విగ్రహం, అది విమలామ దగ్గర ఉండి ఆమె చెక్కించిన బాబుతో. అది ఇటాలియన్ మార్బుల్ స్టోన్. దాంతో బాంబేలో విమలామాయే ఆ విగ్రహం చెక్కించి వాళ్ళ ఇంట్లో పెట్టుకునేది. రోజు అక్కడ దీపారాధన చేసేది, అర్చన చేసేది. ఆంధ్ర టైపులో ఒక తొడు కూడా ఇట్లా కప్పేది. ఆ తర్వాత వీళ్ళ తదనంతరం ఆ విగ్రహం సంగతి ఆలోచించి ఆ విగ్రహాన్ని సోనాముఖిలో ఇచ్చింది. సోనాముఖిలో జస్మాయ తీసుకెళ్ళి, అంటే జస్మాని కూతురు, అక్కడ ప్రతిష్ఠ చేసింది. విమలామని రమ్మంటే సోనాముఖి స్థలంలో నేను అడుగు పెట్టలేను, ఆ ప్రభు చేసిన అడుగు పెట్టిన ఆ స్థలాలు చూస్తుంటే నా గుండె కరిగి ఆగిపోతుంది, నేను ఎందుకని అడుగు పెట్టలేనంది. అప్పుడు జస్మాయ వచ్చి అక్కడ ప్రతిష్ఠ చేసేసింది. ఇప్పుడు మనం చూస్తున్న బాబా విగ్రహం విమలామ దగ్గర ఉండి బాబా విగ్రహం చేయించింది. ఆ ఎత్తు కానీ అది కానీ బాబా కళ్ళు కానీ గడ్డం కానీ అన్నీ దగ్గర ఉండి డీటెయిల్గా చెప్పి చేయించింది. తర్వాత మాతాజీని వీళ్ళు ఆంధ్ర భక్తులు చేర్చి ఈ మాతాజీ సమాధి మీద కూడా పెట్టి చాలా పెద్ద ఉత్సవం చేశారు. వీరిరువురు ప్రతినిత్యము గుంటూరు పట్టణం జిన్నా టవర్ సమీపంలో సుందరంగా నిర్మించబడిన కుసుమహరనాథ మందిరంలో సంకీర్తన చేయుట వీరి దినచర్యలో ఒక భాగము. జగత్ ప్రసిద్ధి చెందిన ప్రభు హరనాథుని స్వయంగా దర్శించి వారిచే మధుర కవిగా ఆశీర్వాదాలు పొంది వారి కృపకు పాత్రులైన శ్రీ పెండ్యాల సీతారామయ్య గారి కుమారులు శ్రీ పెండ్యాల హరగోపాల్ గారు వారి సోదరి ఆలపించిన కుసుమహర్ల గీతం విని తన్మయత్వం చెంది ఆనందిద్దాం రండి. బాబా పరిపూర్ణ ప్రేమ మధుర మూర్తి నీవు నా పద్దనుండుటే పెద్ద బలము ప్రభు. పరిపూర్ణ ప్రేమ మధుర మూర్తి
దివ్యకరము నా తలను ఓ కుసుమాహర నా కండగా ఉండగదవే కుసుమాహర బాబా కుసుమాహర కుసుమాహర తండ్రి కుసుమా. విమలామ పౌర్ణమికలో ఉన్నప్పుడు బాబా పాదాల దగ్గర కూర్చుంది. అప్పుడు బాబా విమలామాని పిలిచి రహస్యంగా ఒక మాట చెప్పాడు. ఏమిటయ్యా అంటే, దొడ్లో గౌరీమ్మ అంటే కృష్ణదాస్ భార్య అంట్లు తోముకుంటోంది. ఆమె దగ్గరికి వెళ్ళి కృష్ణదాసు ట్రంక్ పెట్టి తాళం చేతిలో అడుగుతున్నాడు, అది తీసుకుని నువ్వు వెళ్ళి ఆ ట్రంక్ పెట్టి తీసి దాంట్లో నా ఫోటో ఉంది, ఆ ఫోటో నువ్వు తీసుకుని మళ్ళీ ట్రంక్ పెట్టి తాళం వేసి ఇదిగో అమ్మ కృష్ణదాస్ ఏమన్నాడని ఇచ్చేయి అని చెప్పేసి ఆ ఫోటో నువ్వు తీసుకెళ్ళి పెట్టులో పెట్టుకో అన్నాడు. విమలామ గడగడగడగడ ఉడికిపోయింది ఈ పని చేయడానికి. బాబా నేను చేయదగ్గ పనేనా అని అడిగింది ఆ తల్లి. అనేటప్పటికి వై వెన్ ఐఎమ్ సేయింగ్, ఆయన అనేది ఒకటే మాట, వెన్ ఐఎమ్ సేయింగ్ సృష్టికర్త లేదా మనుష విగ్రహుడు, ఆయన ఏం కావాలన్నా చేయగలడు. ఎందుకు వచ్చింది నీ కర్మ, నేను చెబుతానుగా అని అంతే తలకాయ ఉంచుకుంది. నీ ఆజ్ఞ అనుకుంది, వెళ్ళి చేసేసింది. ఆ తర్వాత పెట్లో చూసి ఫోటో లేదు, విమలమ్మ ఇట్లా తీసుకుందని విమలమ్మ దొంగది అనుకున్నారు. ఆ తర్వాత విమలమ్మ దొంగ అంటే బాబా ఆడిన నాటకం అనుకున్నారు. అందరూ సంతోషించారు. సర్వసమర్థుడు ఆయన చెబుతున్నప్పుడు మన బ్రెయిన్ ఉపయోగించాల్సిన పనేమిటి? అర్జునుడు కృష్ణుడు ఓనాడు వెళుతున్నారట. వెళ్తుండగానే కృష్ణుడు అన్నట, ఆహా తూర్పు దిక్కున సూర్యుడు ఎంత అందంగా ఉన్నాడో చూడరా అన్నట. రాత్రిపూట చంద్రుడిని చూపించి ఈ తూర్పు దిక్కున ఈ సూర్యుడు ఎంత వెలుగుతున్నాడు రా అని. నిజం కృష్ణ బ్రహ్మాండంగా ఉన్నాడు సూర్యుడు అన్నట్ట. కొంత దూరం వెళ్ళిన తర్వాత ఆవును చూపించి ఏడి గాడిద ఎంత ఇదిగా ఉంది అన్నట్ట. అవును నిజమే కృష్ణ అన్నట్ట. ఎరా నీకు బుద్ధి లేదా? నేను ఆవును చూపించి గాడిద అంటే నువ్వు కూడా అంతే గాడిద అంటావు, సూర్యుడు అంటావు, చంద్రుడిని చూపించి అర్ధరాత్రి పూట తూర్పు దిక్కంటే నిజమే అన్నావు. నీకు ఓను బుర్ర లేదా? నీ సొంత బుర్ర లేదు అంటే అప్పుడు కృష్ణుడు అర్జునుడు అన్నాడు, సర్వసమర్థుడివి, అన్నీ తెలిసిన వాడి నువ్వు చెబుతుంటే కాదంటాను నాకెక్కడ ఉంది? గాడిదనే చూపించావు, మహాగంగిగో అన్నావు, కాదంటానికి నేను ఎవరిని? వేళ నాకు కనపడితే కనపడకపోవచ్చు ఆవుగా, అయినా నువ్వు చెబుతున్నావు. హూ యామై నా బ్రెయిన్తో జడ్జ్ చేయడానికి? నా బ్రెయిన్ ఎప్పుడూ వెళ్ళిపోయింది. నువ్వు చెబుతుంది ఏదో అది కరెక్ట్. నువ్వు కుక్క అంటే కుక్క అంటమే, పిల్లి అంటే పిల్లి అంటమే, నువ్వు ఏమంటే అది దానికే చేస్తావు. వాళ్ళు నువ్వు చెబుతున్నావు దొంగతనం చేయమని, చేసేయటమే. అది వెన్ ఐఎమ్ సేయింగ్. బాబా चोर को बोलता है चोरी करो, मालिक को बोलता है जाते रहो. अरे వెలుగుతూ వాడు దొంగ, అరే దొంగ పోరా, వాడు నిద్రపోతున్నాడు పోరా, ఇప్పుడే కాజేరా. వాడు ప్లే ఎంజాయ్ చేయటమే. మనం కూడా ప్రభుని స్థితికి ఎదిగే మాట అయితే మనంతటి కూడా అది ప్లే కింద కనపడుతుంది. నేల మీద కూర్చొని చూస్తున్నంత వరకు ఇవన్నీ కూడా అయ్యో పాపం ఓడ సముద్రంలో పోతే ఢాలను మునిగినా పోతున్నా మనం ఏమనుకుంటాం, అయ్యో ఎంతమంది చచ్చిపోయారని.
అదే ఒక పెద్ద పీక్ మీద ఎక్కి కనుక చూస్తే హైట్స్ మీద ఇదంతా సముద్రంలో నావు మునిగిపోవడం, లేవటం, చేయటం ఇదంతా కూడా బొమ్మలాటి కింద కనపడుతుంది. ఈ రోజు నా విరోధస్తుడు, నా స్నేహితుడు, అది వాడు వీణు కొట్టాడు, వీడు వాడు కొట్టాడు, అది చేశాడు, ఇది చేశాడు, ఈ మాటలన్నీ కూడా మనం చూస్తూ అయ్యో పాపం అంటాం, వీడు అయ్యో పాపం వీడు చేశాడు. కానీ పపెట్ షోలో ఆ పైన వేలు కదిలిస్తూ ఉంటాడు వాడు కనపడ్డు. ఈ బొమ్మలు కనపడతాయి, ఈ బొమ్మలు స్టంట్ చేసుకుంటే ఫ్యాట్లో పడేవాడు పడిపోతుంటాడు, వీడు గుద్దు కూర్చుంది, వీడు పడిపోతుంటాడు. ఈ కథలో పడి మనం దానిలో ఇన్వాల్వ్ అయిపోతాం. కానీ ఒక్క తలకాయ ఎత్తి చూస్తే వాడు వేడు కదిలిస్తున్నాడు. మా నాన్నగారు రాశారు హారతి పాట, జయ జయ జగతి నాటక సూత్రధారి అని రాశారు. సూత్రధారి అంటే దారాలు కట్టుకుని ఆడించేవాడు. నాటక సూత్రధారి వాడు ఆడిస్తున్నాడు. తాత్కాలికంగా మనం ఏదైనా ఎమోషన్ వచ్చినా వాడు ఇట్లా చేశాడు, వీడు ఇట్లా చేశాడు, అదంతా వాడు ఆడించేదేనే కనుక తెలుసుకుంటే ఆడించేవాడిని ఎవరి మీద వ్యామోహం ఉండదు, ఎవరి మీద ద్వేషం ఉండదు. అదొక్కటే మనం చేస్తున్న లోపం. అట్లాగా విమలమ్మ ఆ బాబాకి అర్పణం అయిపోయినట్టుగా 16 అణాల అర్పణం. బాబా కోరేది ఏంటంటే 16 అణాల అర్పణం. బాబా మీరు చేసే పూజలు కోరటల్లా, మీ ఆస్తిపాస్తుల్ని చూడటల్లా, ఓహో ఈయన సెంట్రల్ గవర్నమెంట్ సూపరింటెండెంట్ గారు అండి, నమస్కారం అండి, ఆయన పల్లెలే వాళ్ళకి వాళ్ళ ఆఫీసులో బంటి రోజుకైనా సరే ఆ సూపరింటెండెంట్ గారు అందరికీ సమానమే. ఆయన హోదాలు గీదాలు, నీకు ఎన్ని కంపెనీలు ఉన్నాయి, ఎన్ని మేళ్ళు ఉన్నాయి, ఎన్ని కార్లు ఉన్నాయి, వీటితో ఆయనకి సంబంధం లేదు. నీ హార్ట్ ఎక్కడైనా మెత్తగా ఉందా? ప్రతి స్టోన్కి కూడానండి కొండరాళ్ళు ఉంటాయి. ఎంత హార్డ్గా ఉన్నా ఏదో పార్ట్లో మెత్తదనం ఉంటుంది. ఈ బేల్దారి వాళ్ళు ఇల్లు కట్టేవాళ్ళు ఓ సుత్తి తీసుకుని ఆ మెత్తని భాగం వాళ్ళకి తెలుస్తుంది. అక్కడ ఒక దెబ్బ కొట్టగానే రాయి ముక్కలు అయిపోతుంది. మిగతా భాగం ఎక్కడ కొట్టిన ముక్కలు కాదు, వాడికి తెలుసు. అట్లాగే మన ప్రభు ఎంత రాతి హృదయమైనా సరే ఏ స్పాట్లో కొట్టాలో ఆ స్పాట్లో దెబ్బ కొడతారు మనుషుల్లో. అంతేగాని దుష్ట శిక్షణ అనేది ఈ అవతారం లేదు. ఎంత పెద్ద దుష్టుడైనా సరే క్షమించేయడమే, ఎంత పెద్ద నేరం చేసిన వాడన్నా క్షమించేయడమే. ఎవడో మనం మాత్రం గొప్ప నేరం చేసిన వాళ్ళం కావు. ఏదో రకంగా మనం అందరం క్షమించబడ్డాం, మనందరి బిడ్డలు. పైగా బాబా చెప్పాడు మన సంబంధం ఈనాటిది కాదు, ఈనాటి నుంచి వస్తుంది, ముందరు కూడా మనం అందరం కలుసుకొని ఇట్లాగే ఉంటామని. శ్రీ హరగోపాల్ గారు, కనకలత గారు ప్రతి సంవత్సరము వారి స్వగృహంలో కుసుమహర్లకు సంక్రాంతి భోగి పండుగను ఎంత వైభవముగా చేయుచున్నారో చూద్దాం రండి. నామ పరిమళ పుష్పభరిత ప్రేమాంజలులు ప్రభు ప్రభు. నామ పరిమళ పుష్పభరిత ప్రేమాంజలులు ప్రభు ప్రభు ప్రేమాంజలులు కొనుమా. ప్రభు ప్రభు ప్రేమాంజలులు ప్రేమామృతము గ్రోలి జీవించున్నాయి ప్రేమాంజలులు. ప్రేమామృతము గ్రోలి జీవించు హర ప్రభు. నామ పరిమళ పుష్పభరిత ప్రేమాంజలులు ప్రభు ప్రభు. నామ పరిమళ పుష్పభరిత ప్రేమాంజలులు నామానసమునకు సంతృప్తిగా నీకేమియగలనోయి నా ప్రభు. నామానసమునకు సంతృప్తిగా నీకేమియగలనోయి నా ప్రభు. నా మానసమునకు
సంతృప్తిగా నీకేమియగలను ఈ నా ప్రభు. నా మానసమునకు సంతృప్తిగా నీకేమియగలనో ఈ నా ప్రభు. ఇమ్మేదిని హరనాథ ప్రభుడవై ప్రేమింప నేర్పినావు నా ప్రభు. ఈ మేదిని హరనాథ ప్రభుడవై నీ మోహనాకృతికి నీ నామమునకివి ప్రేమాంజలులు. నీ మోహనాకృతికి నీ నామమునకివి ప్రేమాంజలులు. జయ జయ రామ పరిమళ పుష్ప భరిత ప్రేమాంజలులు. ప్రభు ప్రభు రామ పరిమళ పుష్ప భరిత ప్రేమాంజలులు. ప్రభు ప్రభు ప్రేమాంజలులు కొనుమా. ప్రభు ప్రభు ప్రేమాంజలులు. దివ్యహారతిని తిలకించుదాం. భవబంధ విమోచన దివ్య గుణ జనవందిత పల్లవ మృదు చరణ అరవింద నయన పాతక హరణ జయ హారతి శ్రీ కుసుమారమణ శుభ హారతి హే కరుణాభరణ జయ హారతి శ్రీ కుసుమారమణ జయ జయ శ్రీ సోనాముఖి వాస జయ జయ మాయా మానుష వేష జయ జయ హర గోపాల విలాస హారతి శ్రీ కుసుమారమణ శుభ హారతి హే కరుణాభరణ జయ హారతి శ్రీ కుసుమారమణ కుసుమారమణ కుసుమారమణ.